హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ స్కై ఈజ్ అవర్ లిమిట్. లాస్ట్ వీడియోలో చెప్పా కదండి, మా ఫ్రెండ్స్ అండ్ ఫ్యామిలీ ఉన్నారు, అక్కడ వినాయకుడిని పెట్టుకుని పూజ చేసుకుంటున్నాం అని చెప్పా కదా. సో అక్కడికి ఇవాళ వెళ్ళాము. అక్కడ పూజ మొదలవుతుంది చూడండి. అక్కడ అతను పూజ చేసే పూజారి అతను ఒక ఐటీ సాఫ్ట్వేర్ ఎంప్లాయీ అండి. అతను ఓన్లీ వీకెండ్స్ వచ్చి పూజ చేస్తారంట. లక్కీగా మాకు ఆ పండుగ రోజే ఆయన అపాయింట్మెంట్ దొరికింది. సో ఆ రోజు మేము సాయంకాలం 6:30కి పూజ మొదలెట్టాము. సో ఇక్కడ మా ఫ్రెండ్ వాళ్ళది మార్బుల్ ఫ్యాక్టరీ ఉందండి, గ్రానైట్స్ అండ్ మార్బుల్స్ ఫ్యాక్టరీ ఉంది ఒకటి ఇక్కడ, రత్న మార్బుల్స్ అని. వాళ్ళ మార్బుల్స్ అవన్నీ పెట్టి చూసారా ఎంత బాగా చేశారు డెకరేషన్. అది కింద అంతా మార్బుల్ స్లాబ్స్ వేసేసి ఆ పైన విగ్రహాన్ని పెట్టి మేము పూజకి రెడీ చేసామన్నమాట. సో ఎవ్రీ ఇయర్ మేము ఇక్కడే వినాయకుని పూజ చేసుకుంటాము. 9 days చేస్తాము. ఈ 9 daysలో కూడా ఎవ్రీడే ఈవినింగ్ వచ్చి స్వామివారికి హారతి ఇచ్చి నైవేద్యాలు పెట్టి మేమందరం భోజనాలు చేసి అక్కడే ఇంచుమించు 10:30-11 గంటలకి వెళ్తామండి 9 days కూడా. సో ఇది మా రెగ్యులర్ యాక్టివిటీ అనమాట. మన ఊళ్ళో ఎలా చేసుకుంటాం అలాగే పండగ చేసుకుంటాము. తర్వాత నిమజ్జనం చేస్తాము. అదంతా వీడియోలో నేను తర్వాత చూపిస్తాను మీకు. సో మేమంతా ఎర్లీగా వచ్చాము. ఇంకా కొంతమంది కోసం వెయిట్ చేస్తున్నాం అనమాట. ओम गुरु विशाचा एते भूमर्गाः एतेषां मयूरधन ब्रह्मकर्म स्वार्गेण परमात्मा देवता देवी गायत्री गंधः प्राणायामी नमः ओम भूः ఇలా రెండు వెళ్ళిపోయి ఆ నాసికాన్ని అలా చూసి మీరిద్దరు మాత్రం ప్రాణాయామం చేయండి. ఓం భూః ఓం భువః ఓం స్వః ఓం మహః ఓం గణః ఓం తపః ఓం సత్యం తచ్చ విచవరేణ్యం బద్ధో దేవస్య అగ్నిః జ్యోతినః పుత్రస్య ఓమా ప్రజ్యోతిర్సమం బ్రహ్మ భవోద్భవం సూరం स्वाभ्याम सुवेशने आद्य ब्राह्मण विदाधे वेद वराह कल्पे वैभव नंतरे कलियुगे पूर्वं पादे तामले द्वीपे बृहदारण्य क्षेत्रे ऐरोपा खंडे लंडन महानगरे बेंगली प्रदेशे टेम्स नदी समीपे विद्वानस्याः గురించి ఆయనకు ఆ గణాధిపత్యం అంటే అన్ని దేవతల్లో కూడా ప్రథమ స్థానం అనేటువంటిది ఎలా వచ్చింది, మరి ఆ పార్వతీదేవి ఆ గణపతిని సృష్టించినప్పుడు ఏమి జరిగింది, మనకు కొన్ని విషయాలు తెలుస్తాయి, కొన్ని విషయాలు సంక్షిప్తంగానే తెలుసుకుంటాం. కాబట్టి ప్రతి సంవత్సరం ఎందుకు మననం చేసుకోవాలి అంటే మన కోసమే కాదు, చిన్నపిల్లలు ముద్దుగా ఉంది, ఆ పిల్లవాడు నేర్చేసుకుంటాడు. ఆ విధంగా పిల్లలు నేర్చుకోవాలనే ఉద్దేశంతో మనం ప్రతి సంవత్సరం ఈ పూజలు చేసుకున్నాం. కానీ ఒక్కసారి ఈ కథలు కూడా మననం చేసుకోవాలి అని దాని యొక్క ఉద్దేశం. గణేశాయ నమః, గణేశాయ నమః, గణేశాయ నమః, గణేశాయ నమః, గణేశాయ నమః, కరవీరపత్రం పూజయామి, గణేశాయ నమః, విఘ్నదంతాయ నమః, విష్ణుక్రాంతపత్రం పూజయామి, గణేశాయ నమః, పతవే నమః, దాడివీపత్రం పూజయామి, గణేశాయ నమః, సర్వేశ్వరాయ నమః, దేవదారపత్రం పూజయామి, బాలచంద్రాయ నమః, మరువాకపత్రం పూజయామి, ఏరంబాయ నమః, సింధూవారపత్రం పూజయామి, ఉపకర్ణాయ నమః, జాతీయపత్రం పూజయామి, రాజరాజాయ నమః, గణపతిపత్రం పూజయామి, విభవత్రాయ నమః, శనిపత్రం పూజయామి, ఓం వినాయకాయ నమః, అశ్వత్థపత్రం పూజయామి, కులసేవితాయ నమః, అర్జునపత్రం పూజయామి, ఓం కపిలాయ నమః, అక్షపత్రం పూజయామి, ఓం గణేశ్వరాయ నమః, ఏకవింశతి పత్రాన్ని పూజయామి. గణేశాయ నమః. అక్షతులతో మాత్రమే పూజ చేస్తూ ఉండాలి. పుష్పాలతో చేయొచ్చు. స్వామి గణేశ్వర అష్టోత్తర పూజ. ఆల్ ఆఫ్ యూ లిజన్ టు అష్టోత్తర పూజ. ఆ అష్టోత్తర పూజ అయిన తర్వాత అందరూ కూడా వచ్చి ఆ పత్రి అది వేసి నమస్కారం చేసుకోవచ్చు. గజాన్నాయ నమః, ఓం గణాధ్యక్షాయ నమః, ఓం విఘ్నరాజాయ నమః, ఓం వినాయకాయ నమః, ఓం జయమాతరాయ నమః, ఓం ధిముకాయ నమః, ఓం ధిముకాయ నమః, ఓం సుముఖాయ నమః, ఓం తులసే నమః, ఓం సుప్రదీపాయ నమః, ఓం సుమనిధే నమః, ఓం గణాధ్యక్షాయ నమః. గుర్తు పెట్టుకున్నారు కదా? ఓకే, గుడ్. ఓం ప్రకృతే నమః, శ్రీమాత్రే నమః, ఓం విద్యాయై నమః, శ్రీమాత్రే నమః,
ఓం సర్వభూతైకప్రదాయ నమః. శ్రీమాత్రే నమః. ఓం సిద్ధాయ నమః. శ్రీమాత్రే నమః. ఓం విభూతే నమః. శ్రీమాత్రే నమః. ఓం సులభే నమః. శ్రీమాత్రే నమః. ఓం పరమాత్మికాయ నమః. శ్రీమాత్రే నమః. ఓం వాచ్యే నమః. ఓం పద్మాయ నమః. శ్రీమాత్రే నమః. ఓం శుచే నమః. శ్రీమాత్రే నమః. ఓం సుధాయ నమః. శ్రీమాత్రే నమః. ఓం స్వాహాయ నమః. శ్రీమాత్రే నమః. ఓం స్వధాయ నమః. శ్రీమాత్రే నమః. ఓం ధన్యాయ నమః. శ్రీమాత్రే నమః. ఓం హిరణ్మయే నమః. శ్రీమాత్రే నమః. ఓం లక్ష్మీ నమః. శ్రీమాత్రే నమః. ఓం నిత్యపుష్టాయ నమః. శ్రీమాత్రే నమః. ఓం విభా ఓం నవదుర్గాయ నమః. ఓం బ్రహ్మ విష్ణుస్వాత్మకాయ నమః. ఓం త్రికాలజ్ఞాన సంపన్నాయ నమః. శ్రీమాత్రే నమః. ఓం భువనేశ్వరీ నమః. శ్రీమాత్రే నమః. ఓం శ్రీ మహాలక్ష్మీ దేవతాయ నమః. శ్రీమాత్రే నమః. ఓం సర్వమంగళ మంగళ్యే శ్రీ సర్వార్థసాధికే శరణ్యేత్రే ప్రతే గౌరీ నారాయణి నమోస్తుతే నమః. నమః. శ్రీమాత్రే కాత్యాయనాయ విద్మహే కన్యాకుమారీ ధీమహి తన్నో దుర్గా ప్రచోదయాత్. శ్రీ దుర్గాయై నమః. శ్రీమాత్రే నమః. మహాదేవీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. శ్రీ మహాలక్ష్మీ దేవతాయై నమః. శ్రీమాత్రే నమః. ఓం జాతవేశే సర్వమసోపరాధి తోంతః సర్వపరిశుద్ధంగాని స్వానాదే సుందం దుర్గా జగ్నిః. శ్రీ దుర్గాయై నమః. శ్రీమాత్రే నమః. ఓం శ్రీ మహాకాళీ మహాలక్ష్మీ మహాసరస్వతి స్వరూపిణి జగదాంబా పరమేశ్వరి స్వరూపిణి చండికా పరదేవతాయై నమః. శ్రీమాత్రే నమః. ఓం ఐం హ్రీం శ్రీం శ్రీ లలితాయై నమః. శ్రీమాత్రే నమః. ఓం ఐం హ్రీం శ్రీం శ్రీ బాల త్రిపురసుందర్యై నమః. శ్రీమాత్రే నమః. ఓం ఐం హ్రీం శ్రీం శ్రీ భువనేశ్వర్యై నమః. శ్రీమాత్రే నమః. లేకపోతే ఫస్ట్ మినిస్టర్ అని అంటారు, లేకపోతే స్టేట్ లో అయితే మన ఊర్లో అయితే గవర్నర్ ను ఫస్ట్ సిటిజన్ ఇలా ఒక రాజ్యాంగాన్ని అలా పెట్టుకున్నాం. అలాగనే దేవాది దేవతలకు పరమేశ్వరుడు ఉండేటువంటి రాజ్యాంగంలో కూడాను దాంట్లో ఫస్ట్ ఎవరు ఉండాలా అనేటువంటిది ఒక పోటీ వచ్చింది. దాంట్లో ఒక సంశయం వచ్చినప్పుడు ఆ పరమేశ్వరుడే తీర్చాడు. మళ్ళీ నేను కథలో కూడా 2 నిమిషాలు అది ఎక్స్ప్లెయిన్ చేస్తాను. కాబట్టి ఎప్పుడు ఏ పూజ చేసినా మనం వరసిద్ధి వినాయక స్వామికి సిద్ధి వినాయక వ్రతం అని సిద్ధి వినాయక పూజ చేస్తాం. ఇప్పుడు ఆ సిద్ధి వినాయక పూజ చేయడానికి కూడా గణపతి బప్ప మోరియా, గణపతి బప్ప మోరియా, గణపతి బప్ప మోరియా. జై బోలో రామచంద్ర ప్రభు जी की జై. जय बोलो श्री रामचंद्र प्रभु जी की जय. जय बोलो श्री रामचंद्र प्रभु जी की जय. जय नमः पार्वती पते हर महादेव ओम राजा ఆవాహితో భవ. అయ్యా ఇక్కడ చూపించండి, 2 చేతులు చూపించి ఈ 2 మాటలు పలకండి. ఆవాహితో భవ, స్థాపితో భవ, సుప్రసన్నో భవ, వరదో భవ, ప్రసీద ప్రసీద ప్రసీద. ఆల్ ఆఫ్ యు సే 3 times ప్రసీద ప్రసీద ప్రసీద. ఓం శ్రీ మహా